ประธาน ทางคณะสงฆ์ ขอโอกาส ขอเจริญพร ญาติโยมทุกท่านทุกคน สาธุ ที่มีจิตเป็นบุญเป็นกุศล ได้น้อมนำมาซึ่งผ้ากฐินทาน ในกาลเวลาที่พระพุทธเจ้าทรงบัญญัติ ในการทอดผ้ากฐินที่วัดบ้านแดงในมื้อนี้ โดยเฉพาะศิษยานุศิษย์ของหลวงพ่อพระเดชพระคุณหลวงพ่อธัมมชโย ได้มีการทำบุญเนื่องในอายุวัฒนมงคล 81 ปี ทั่วไทย 30,000 วัด วัดบ้านแดงเป็นวัดในหนึ่งใน 30,000 ที่ได้รับกฐินของพระเดชพระคุณเป็นมหาอานิสงส์แก่พวกท่านทั้งหลาย ในการมาทอดกฐินในมื้อนี้ พวกท่านทั้งหลายได้อานิสงส์ หรือว่าได้บุญหลายอย่าง โดยเฉพาะการถวายผ้ากฐิน ซึ่งถวายตามกาลเวลา ที่พวกท่านทั้งหลายได้ฮู้ ซึ่งมีองค์ประกอบไปหลายๆ อย่าง โดยเฉพาะพระสงฆ์ต้องจำพรรษาครบส่วนไตรมาสในอาวาสนี้ ครบองค์ประชุมสงฆ์ การสิถวายอย่างอื่นบ่ได้กำหนด บ่ได้เจาะจง คือการถวายกฐิน ดังนั้นเพิ่นว่าการถวายผ้ากฐินนี่ มันได้อานิสงส์แฮง เป็นหยังจั่งได้อานิสงส์แฮง เพราะมีข้อจำกัด ขีดจำกัดหลายอย่าง ดังที่พวกท่านได้ฮู้กัน การเอาผ้ากฐินมาถวายแก่พระสงฆ์ เป็นการสืบทอดพระพุทธศาสนา หนึ่ง การให้พระสงฆ์ต่ออายุพระสงฆ์ ได้ดำรงครองวัดครองธรรมไปอีก หนึ่ง การสร้างวัดวาอารามให้เกิดขึ้น เจริญขึ้น คงอยู่สืบต่อไปอีกประการหนึ่ง การสร้างบารมีของพวกท่าน ดังนั้นพระพุทธศาสนา เป็นมหากุศล ซึ่งเปิดโอกาสให้พวกเฮาได้สร้างบุญสร้างกุศลตามกาลเวลา ถ้าบ่มีพระพุทธศาสนา ภาพในลักษณะนี้ การมาประชุมกันในลักษณะนี้ การเกิดขึ้นอยู่ในลักษณะนี้ สิบ่มี ศาสนาอื่นเพิ่นอาจสิบ่คือเฮา ก็บ่เป็นหยัง แต่ว่าพวกเฮานี่ น้อมจิตน้อมใจมาถวาย คำหนึ่งที่อาตมาซึ่ง ที่ตัวแทนเพิ่นนำกล่าวอธิษฐานจิตว่า ขอให้เป็นอภิมหาเศรษฐี ดำรงไว้ซึ่งพระพุทธศาสนา อภินี่มันใหญ่ เศรษฐีซื่อๆ แล้วยังบ่ มหาเศรษฐีก็ยังบ่สู้อภิมหาเศรษฐี เหนือกว่าคนเศรษฐีธรรมดา บ่เป็นเศรษฐีเฉพาะทรัพย์สินเงินทอง เป็นผู้ที่มี เป็นมหาเศรษฐี ที่ มีความจงรักภักดีเคารพในพระพุทธศาสนา แล้วสิค้ำจุนค้ำชูพระพุทธศาสนาสืบต่อไป ดังนั้น พระพุทธศาสนาเฮาบ่เบิด บ่เสื่อมไว หรือว่าสิในอนาคตพวกเฮาบ่ฮู้ว่าสิเบิดสิเสื่อม แต่ว่าในยุคเฮานี่ ให้ดีใจไว้ว่ายังคงอยู่ พวกเฮาย่อมได้ประพฤติวัตร ได้ปฏิบัติธรรม ได้น้อมนำเอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาใช้ในชีวิตของพวกเฮา อีกประการหนึ่ง ได้มีกุศลจิตนำปัจจัย ก็คือเงิน เพื่อมาสร้างวัดสร้างวา ทำนุบำรุงพระพุทธศาสนา โดยเฉพาะวัดบ้านแดง เป็นวัดที่เก่าแก่ วัดคู่บ้านคู่เมืองของชุมชนบ้านแดง ชุมชนตำบลแพง อำเภอเหล่าสะโกก หนึ่งในประเทศไทย ช่วงนี้กำลังสร้างศาลาการเปรียญ ซึ่งพวกเฮาเห็นกัน โดยพระลูกพระหลานพระชาวบ้าน นั่นคืออาจารย์มหาบุญยัง จิตตปัญโญ เพิ่นมีตำแหน่งหน้าที่ในการปกครองคณะสงฆ์ เป็นผู้ช่วยเจ้าอาวาสวัดบ้านโนนค้อ อำเภอโนนคูณ จังหวัดศรีสะเกษ ซึ่งเพิ่นบ่ได้สังกัดอยู่นี่ แต่เพิ่นเป็นพระที่เกิดอยู่บ้านนี้ มาพาออกตนญาติโยมเฮ็ดสร้างหลายสิ่งหลายอย่าง ช่วงนี้กำลังสร้างศาลาการเปรียญ ซึ่งเป็นหลังใหญ่ การสร้างนี่บ่แม่นว่าสร้างพอได้ใช้ ผู้ใดก็เฮ็ดได้ สร้างขึ้นพอได้เพิ่งฝน เพิ่งลม เพิ่งแดด แต่บ่ ด้วยทัศนคติ ด้วยความคิดอันการพัฒนา เล็งไปถึงวัฒนธรรมประเพณีของชาวพุทธ เป็นหยังจั่งว่าจั่งซั้น สร้างขึ้นให้เป็นเอกลักษณ์ของชาวพุทธ ศาลาทรงไทย มีศิลปะ แนมมาแต่ไกล หรือว่าได้เข้ามาเห็น ได้มาสัมผัส โอ้ นี่วัดตั๊ว โอ้ นี่พุทธ วัดวาอาราม ศาสนาพุทธเฮายั่งยืนอยู่นี่ ตอนนี้กำลังขึ้นโครงเหล็กสิมุง ซึ่งยังขาดปัจจัยมาแปรสภาพเป็นวัตถุในการก่อสร้าง ในฐานะอาตมาเป็นผู้ปกครองของอาจารย์มหาบุญยัง เป็นบ้านพี่เมืองน้อง ไปมาหาสู่ ตลอดทั้งออกตนญาติโยมเฮา ผู้ที่มีส่วนร่วมในการสร้าง ย่อมได้อานิสงส์ ได้อานิสงส์ในการสร้างศาลาการเปรียญ โบราณว่าขุดน้ำบ่อก่อศาลา ได้อานิสงส์หลาย เป็นหยังจั่งได้อานิสงส์ เพราะบ่ได้เฮ็ดเป็นให้แก่บุคคลผู้ใดผู้หนึ่ง เฮ็ดเป็นส่วนร่วม บ้านใต้บ้านเหนือ บ้านใกล้บ้านไกล ได้มาใช้ ได้มาอาศัย เป็นสถานที่ประพฤติวัตรปฏิบัติธรรม โบราณเอิ้นว่าหอแจก เป็นหยังจั่งเอิ้นหอแจก มาแจกธรรมะก็อยู่หั่น แจกสิ่งของก็อยู่นั่น แจกข้าวแจกน้ำ โบราณเพิ่นเอิ้นหอแจก มาอยู่พวกเฮานี่เอิ้นว่าศาลาการเปรียญ แม้ว่าสิเอิ้นจั่งใดก็ตาม ด้วยกุศลจิต จิตอันมั่นคง จิตอันบ่เสื่อมคลายในบวรพุทธศาสนา เพราะพวกเฮาได้มีผู้ที่มีสติปัญญา มีผู้มาบวชในพระพุทธศาสนา มีผู้พาเฮ็ดพาทำ พวกเฮาก็พลอยได้เฮ็ดนำ ได้สร้างบุญสร้างกุศล วัด เจ้าอาวาส เป็นไปตามลำดับ สืบทอดมาถึงปัจจุบันนี้ ขอให้พวกท่านทั้งหลาย จงภูมิใจว่า โอ้ ยุคพวกเฮา เพิ่นได้เปิดโอกาสให้พวกเฮาได้สร้างบุญสร้างบารมี ได้ให้ทาน ได้ให้รักษาศีล ให้เจริญภาวนา เปิดโอกาสให้พวกเฮาเฮ็ด บุญเฮาหลาย เพิ่นบ่กีด บ่กั้น บ่แพง ได้ให้พาเฮ็ดพาทำ ถ้าวัดบ้านแดงสร้างแล้วเบิด เพิ่นบ่พาเฮ็ดพาทำ เฮาสิสร้างบารมียามใด เฮาคือสิได้สร้างบารมี คือสิได้สร้างบุญสร้างกุศล ดังนั้นถือว่า มื้อนี้พวกท่านทั้งหลายได้น้อมนำผ้ากฐินมาถวายตามกาลเวลา ผู้ใดสิถวายแก่วัดบ้านแดงในปีนี้ก็เปิดโอกาส นั่นบุญมันเกิดขึ้นหม่องนี้ ว่าเฮามีโอกาสแล้ว ฉวยโอกาส นอกจากปีหน้า หรือว่าไปถวายหม่องอื่น เป็นการส่งเสริมพระสงฆ์อยู่ในวัด เฮาก็สิได้สืบ อาจสิได้ต่อยอดแก่พระสงฆ์ ให้ดำรงคงอยู่ในพระศาสนาสืบต่อไป อีก ถ้าหากว่าพวกเฮาบ่ได้มาเฮ็ด เพิ่นก็อาจสิบ่ได้สืบทอดต่อไป ได้สร้างวัดให้คงอยู่ถาวรสืบต่อไป ได้สร้างบุญบารมีแก่ตัวเฮาเอง นอกจากนั้น บุญบารมีนี่สิไปหนุนนำอายุวัฒนมงคลพระเดชพระคุณหลวงพ่อธรรมชโย ให้เพิ่นอายุหมั้นขวัญยืน เฮาสิเห็นได้ว่าการสร้างบารมีเฮ็ดไปเรื่อยๆ พระพุทธศาสนา หรือว่ายกบุคลาธิษฐานว่า พระพุทธเจ้าเป็นหยังคนจั่งนับถือหลาย แม้ว่าพระองค์ปรินิพพานไปแล้วก็ตาม ก็เพราะว่าเพิ่นสร้างบุญไว้ แผ่มาฮอดถึงพวกเฮานี่ พระเดชพระคุณหลวงพ่อธรรมชโย เป็นหยังจั่งมีศิษยานุศิษย์ทั้งในประเทศทั้งนอกประเทศ พวกเฮาก็บางคนอาจสิบ่เห็น เหมือนกับเฮาบ่เคยเห็นพระพุทธเจ้า แต่ก็เกิดความเลื่อมใส เพราะเพิ่นสร้างบารมีไว้หลาย เฮาก็เกิดความเลื่อมใสบุญบารมี เฮาได้เพิ่งบุญบารมีเพิ่น ดังนั้น พวกเฮาทั้งหลาย นั่งอยู่นี่ก็ดี บ่ได้นั่งอยู่นี่ บ่ได้มา พวกเฮาบ่อยากสร้างบารมีไว้บ่ ถือว่าพวกท่านมาได้สร้างบารมี เก็บเล็กผสมน้อย บางคนอาจสิเกิดมาอายุหลาย เป็นกำไรชีวิต ได้สร้างบุญกฐินทุกปีทุกปี นั่นถือว่าเป็นกำไรชีวิตของพวกเฮา ดังนั้นในโอกาสนี้ คณะสงฆ์ก็ขออนุโมทนาบุญกุศลกับพวกท่านทั้งหลาย ดังที่ท่านได้อธิษฐานจิตไปแล้วนั้น ขอให้ท่านสำเร็จ ท่านสำเร็จดังที่อธิษฐานจิตทุกประการเทอญ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กาเล ทะทันติ สัพพัญญา วะทัญญู วีตะมัจจารา กาเลนะ ทินนัง อะริเยสุ อุจุภูเตสุ นัตถิสุวิปัสสันนะมานา ตัสสะ วิปุลา โหติ ทักขิเณยเย ตถะ อะนุโมทันติ เวยยาวัจจัง กะโรติ วา นะ เต ทักขิเณยโย นา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทะเท อัปปะฏิวัณณะจิตโต ยัตถะ ทินนัง มะหัปผะลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินันติ อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง สุทธิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภ ภาเวนะสะทา โสตถี ภะวันตุเต ชะยันโต โพธิยา มูเล สักยา นัง นันทิวัฑฒะโน เอวังตะวัง วิชะโย โหหิ ชะยาสุ ชะยะมัง คะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สีเส ปะทักขิปุคคะเล อะภิเส สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สา ธุ อย่าลืมเด้อ ผู้ใหญ่บุญทั้งหลาย เศรษฐีบุญ มาสร้างศาลาซอยกันให้มันแล้ว นอกจากทอดกฐินแล้ว แล้วก็ดี มื้อนี้ให้รวย รวย รวยทุกคน สาธุ ครับ ขอเรียนเชิญทุกท่านนั่งคุกเข่าพนมมือครับ ตั้งใจกล่าวคำบูชาพระรัตนตรัยนะครับ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเท สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ ขอเรียนเชิญทุกท่านตั้งใจกราบท่านประธานสงฆ์และคณะสงฆ์โดยพร้อมเพรียงกันครับ กราบ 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 พิธีทอดกฐินสามัคคีวันนี้เสร็จสิ้นสมบูรณ์ลงแล้วนะครับ ขอกราบอนุโมทนาบุญกับทุกท่านที่มาร่วมงานในวันนี้ครับ สาธุ ครับ วันนี้ได้รับความเมตตาจากพระครูอุดมญาณภิรักษ์นะครับ รองเจ้าคณะตำบลโนนค้อ อำเภอโนนคูณ จังหวัดศรีสะเกษ มากล่าวสังโมทนียกถา โดยมีท่านพระมหาบุญยังนะครับ มาด้วย วันนี้เป็นบ้านเกิดของท่าน ไปอยู่ศรีสะเกษแล้วก็ยังไม่ลืมบ้านเกิดนะ สาธุโมทนาครับ มาร่วมบุญด้วย แล้วก็สำหรับวันนี้นะครับ เจ้าคณะตำบลแพงใหญ่ วันนี้ก็เมตตามาด้วยนะครับ ท่านพระครูวิจิตรสันเลขคุณ สาธุ หลวงพ่อเจ้าคณะตำบลมาเป็นหน้าบุญให้พวกเราด้วย โดยมีรักษาการเจ้าอาวาสพระปันศรีประภัสโร รักษาการเจ้าอาวาสวัดบ้านแดงนะครับ วัดบ้านแดง ตำบลแพงใหญ่ของเรานะครับ ก็เอาไปปัจจัยไปนับได้เลยตอนนี้ครับ พิธีเสร็จสิ้นสมบูรณ์แล้วครับ นับปัจจัยถ่ายภาพกัน ก็ขอยืมถุงทองหลวงพ่อนะครับ ไปถ่ายภาพได้ครับ ถุงทองเอาปัจจัยออกมาครับ ไปถ่ายภาพ ได้เลย ได้เลย เอาพานสวยๆ มา โต๊ะหมู่ตรงนี้ก็ได้ครับ ได้เลย ได้ครับ ตอนนี้เป็นเวลาถ่ายภาพสวยๆ เลยครับ